환절기만 되면 콧물, 재채기 때문에 힘드시죠? 비염 완화에 좋은 음식, 제대로 먹는 방법까지 알려드릴게요. 마늘은 강력한 항균 작용으로 면역세포를 활성화합니다. 효과 보려면 생으로 먹거나 다진 마늘을 따뜻한 국에 넣어 드세요. 생강은 몸을 따뜻하게 하고 기침, 가래를 줄여줍니다. 생강차로 마시거나 꿀과 함께 먹으면 효과가 배가 됩니다. 김치와 된장은 유산균이 풍부해 장내 환경을 개선하고 면역력을 높여줍니다. 김치는 덜 익은 상태가 유산균이 가장 많고, 된장은 국이나 찌개로 자주 드세요. 배는 수분과 루테올린 성분이 기관지를 진정시켜줍니다. 꿀을 넣어 배숙으로 드시면 목이 훨씬 편안해져요. 무는 비타민C가 풍부하고 몸을 따뜻하게 합니다. 따뜻한 무청국이나 무차로 즐기면 비염 완화에 도움됩니다. 연근은 코 점막 염증을 줄여주고 기침을 가라앉힙니다. 연근차나 조림으로 드시면 효과적이에요. 따뜻한 차는 코와 목 점막을 촉촉하게 유지해줍니다. 따뜻하게 하루 한두 잔이 적당합니다. 환절기 비염, 약에만 의존하지 말고 음식으로도 관리해보세요.